పోలింగ్ రోజు పల్నాడు జిల్లాలో పచ్చ పార్టీ చేసిన అరాచకాలు ఒక్కొక్కటిగా వెలుగులోకి వస్తూ ఉన్నాయి కారంపూడిలో ఎన్నికల తర్వాత టీడీపీ నేతలు విధ్వంసం సృష్టించారు రెండు వందల మందికి పైగా కార్యకర్తలు కారంపూడి రోడ్లపై వీరంగం సృష్టించారు వైఎస్ఆర్సీపీ కార్యకర్తలపై చెందిన షాపులపై దాడికి తెగబడ్డారు కర్రలు రాళ్లతో షాపులు ధ్వంసం చేస్తూ రెచ్చిపోయారు వైఎస్ఆర్సీపీ నేతను వైఎస్ఆర్సీపీకి చెందిన బైక్ షోరూమ్ను తగలబెట్టాయి టీడీపీ అరాచక శక్తులు పార్క్ చేసిన బైక్లకు నిప్పు పెట్టారు పట్టపగలే దాదాపుగా మూడు గంటల పాటు కారంపూడి రోడ్లపై టీడీపీ రౌడీలు విధ్వంసం కొనసాగింది పచ్చమూకలు ఇంతగా రెచ్చిపోతున్నప్పటికీ స్థానిక సిఐ నారాయణస్వామి ఏ మాత్రం పట్టించుకోలేదు కారంపూడిలో టీడీపీ దమన కాండను పోలీసులు అడ్డుకునే కనీస ప్రయత్నం చేయలేదు ఎల్లో బ్యాచ్ దౌర్జన్య కాండను సంబంధించిన దృశ్యాలను బాధితులు బయట పెడుతున్నారు పోలింగ్ రోజు పల్నాడు జిల్లాలో పచ్చ పార్టీ చేసిన అరాచకాలకొకటిగా వెలుగులోకి వస్తూ ఉన్నాయి కారంపూడిలో ఎన్నికల తర్వాత టీడీపీ నేతలు విధ్వంసం సృష్టించారు రెండు వందల మందికి పైగా కార్యకర్తలు కారంపూడి రోడ్లపై వీరంగం సృష్టించారు వైఎస్ఆర్సీపీ కార్యకర్తలకు చెందిన షాపులపై దాడికి తెగబడ్డారు కర్రలు రాళ్లతో షాపులు ధ్వంసం చేస్తూ రెచ్చిపోయారు వైఎస్ఆర్సీపీ నేతకు చెందిన బైక్ షోరూంను తగలబెట్టాయి టీడీపీ అరాచక శక్తులు పార్క్ చేసిన బైక్లకు నిప్పు పెట్టారు పట్ట పగలే దాదాపు మూడు గంటల పాటు కారంపూడి రోడ్లపై టీడీపీ రౌడీల విధ్వంసం కొనసాగింది పచ్చమూకలు ఇంతగా రెచ్చిపోతున్నప్పటికీ స్థానిక సిఐ నారాయణ స్వామి ఏమాత్రం పట్టించుకోలేదు కారంపూడిలో టీడీపీ దమనకాండను పోలీసులు అడ్డుకునే కనీస ప్రయత్నం చేయలేదు ఎల్లో బ్యాచ్ దౌర్జన్య కాండకు సంబంధించిన దృశ్యాలను బాధితులు బయట పెడుతున్నారు పోలింగ్ సందర్భంగా పల్నాడు జిల్లాలో టీడీపీ నాయకులు చేసిన విధ్వంసం కేసులో అరెస్టులు కొనసాగుతున్నాయి ప్రతిరోజు పెద్ద ఎత్తున అరెస్టులు చేస్తున్నారు పోలీసులు మొత్తం నూట నలభై ఆరు కేసుల్లో ఇప్పటికే పదిహేను వందల మందికి పైగా నిందితుల్ని గుర్తించారు పోలీసులు ఇప్పటికే వెయ్యి మందికి పైగా నిందితులను అరెస్ట్ చేశారు పరారీలో ఉన్నవారి కోసం స్పెషల్ టీమ్స్ ఏర్పాటు చేశారు ఎస్పీ మల్లికా గార్గ్ కౌంటింగ్ నేపథ్యంలో నాలుగు వందల మంది అనుమానితులను బైండ్ ఓవర్ చేశారు పోలీసులు నరసరావుపేట సబ్ డివిజన్లో కొత్తగా ఐదుగురిపై రౌడీ షీట్లు ఓపెన్ చేశారు పోలీసులు